తనకు భిక్షగా ఏదైనను ఇచ్చేదనని ధర్మప్రకారంగా బలిచక్రవర్తి పలికిన పలుకులకు సంతోషించి వామనుడు ఈ విధంగా అంటున్నాడు. ఇది నాకు నెలవని ఏ రీతి పలుకుదు, ఇది నాకు నెలవని ఏ రీతి పలుకుదు, ఒక చోటనక ఎందు నుండనేతున్ ఎవని వాడనంచు ఏమని పలుకుదు, నాయంత వాడనై నడవనేర్తూ నీ నడవడి అని ఎట్లు వక్కాణింతు, పూని ముప్పోకల పోవనేర్తు, అది నేర్తు ఇది నేర్తునని ఏల చెప్పంగా నేర్పులన్నీయు నేన నేర్తు, ఒరులుగారు నాకు ఒరులకు నేనవుదు, ఒంటివాడన్ చుట్టమొకడు లేడు, సిరియు తొల్లిగలదు, చెప్పెద నాటెంకి సుజనులందు తరచు చొచ్చియుందు. ఓ రాజా, ఇది నేను నివసించే చోటుని నీకు ఎలా చెప్పగలను? ఒక చోటు అని కాక నేను అన్ని చోట్లా ఉంటాను. నేనెవరి వాడనని అడిగావు కదా, దానికి నా వద్ద సమాధానం లేదు. అందరూ నా వారే. నా నడవడి ఇది అని ఎలా చెప్పను? నా అంత వాడను నేను. పూనికతో 3 పోకల్లో ఉండగలను. అది నేర్చుకున్నాను, ఇది అభ్యసించాను అని చెప్పడం దేనికి? అన్ని విద్యలు నావే. నాకు పరాయి వారంటూ ఎవరూ లేరు. అందరికీ నేను కావలసిన వాడినే. అలా అని నాకు బంధువులంటూ ఎవరూ లేరు. నేను ఒంటరివాడినే. ముందు నాకు సిరి ఉండేది. నేను మంచివారితో కలిసి ఉంటాను. నా నివాస స్థానం అదే. ముప్పోకలు అంటే 3 పోకలు. సత్వ రజో తమో గుణములు 3 విధములు. అట్లాగే శ్రవణ అధ్యయన ఉపన్యాసం అనేటటువంటివి 3 విద్యలు. ముందుకు వెనుకకు పక్కలకు అనేటటువంటివి 3 గమనములు. అది అట్లుండనిమ్ము. జననాథ నీ మాట సత్యంబు, జననాథ నీ మాట సత్యంబు, సత్కీర్తిదంబు కులార్హంబు, ధర్మయుతము కరుణానువర్తులు ఘనసత్వమూర్తులు కాని మీ కులమందు కలుగరొరులు, రణభీరువులు వితరణ భీరువులు లేరు, ప్రత్యర్థులర్థులు ప్రబ్బికొనిన దాన సౌండిమమున దనుపు రధికులై, మీ తాతలందరూ మీటి మగలు, మీ కులంబునందు మెరయు ప్రహ్లాదుండు, మింటి చంద్రుమాట్కి మేలి రుచులన్, ప్రధిత కీర్తితోడ భవదీయ వంశంబు నీరరాశి భంగి నెగడుచుండు. ఓ రాజా, ఆ సంగతి అలా ఉంచు. ఇప్పుడు నీవు అన్నమాట సత్యము, కీర్తినిచ్చేది, నీ కులానికి అర్హమైనది, ధర్మంతో కూడినది. మీ కులంలో పుట్టిన వారందరూ కరుణామూర్తులు, తత్వవేత్తలు. ఇప్పటి వరకు వేరే వారు ఎవ్వరూ పుట్టలేదు. యుద్ధమంటే భయపడేవారు కానీ, కోరిన వారికి లేదనేవారు కానీ ఎవరూ లేరు. చెంతకు వచ్చిన వారు ప్రత్యర్థులైనా సరే అడిగింది లేదనకుండా ఇస్తారు. మీ పెద్దలు అందరూ సాటిలేని పరాక్రమవంతులు. మింటిలో మెరిసే పూర్ణచంద్రుని వలె మీ వంశపు వాడైన ప్రహ్లాదుని కీర్తి ప్రతిష్టలు ఆకాశాన్ని అంటుతున్నాయి. గొప్పదైన కీర్తి ప్రతిష్టలతో మీ వంశము సముద్రము వలె ఉప్పొంగుతూ ఉన్నది.